హాయ్ హలో నమస్తే ఎలా ఉన్నారు అందరూ బాగున్నారు అనుకుంటున్నాను ఫ్రెండ్స్ ఈరోజు మనం TCL 635 Pro టీవీని అన్బాక్సింగ్ అయితే చేయబోతున్నాం ఈ లొకేషన్ ఎక్కడైతే అనుకుంటున్నారు జస్ట్ ఒక 2 వీక్స్ బ్యాకే అనుకుంటా మనం 645 TCL QLEDని అన్బాక్సింగ్ చేసాం ఆ యొక్క అడ్రస్కి మళ్ళీ అయితే వచ్చాను సన్ రైజ్ ఎంటర్ప్రైజెస్ చింతల్లో ఉంటుందని మీకు ఆల్రెడీ క్లియర్గా చెప్పాను అండ్ షా థియేటర్ నియర్ బై అయితే ఉంటుంది అండ్ అలాగే పక్కనే ఈ షోరూమ్ పక్కనే బిగ్ సి అయితే ఉంటుంది మీకు ఎంత తొందరగా అంటే ఐడెంటిఫై అయితే చేసుకోవచ్చు ఈ యొక్క లొకేషన్ని సో డిస్క్రిప్షన్లో కూడా నేనైతే లింక్స్ అయితే ప్రొవైడ్ అయితే చేశాను అలాగే ఇక్కడ కనబడుతున్న నెంబర్స్ కూడా మీరు కాల్ చేసేసి అడ్రస్ అనేది ఈజీగా ఐడెంటిఫై అయితే చేసేసుకోవచ్చు మనకి ఈ యొక్క సన్ రైజ్ ఎంటర్ప్రైజెస్ షోరూంలో ఈ యొక్క TCL 635 ప్రోని అన్బాక్సింగ్ అయితే చేయబోతున్నాం మరి ఇంకెందుకు ఆలస్యం బాక్స్లోని కంటెంట్ చూసేయండి టీవీ యొక్క పిక్చర్ క్వాలిటీ సౌండ్ క్వాలిటీ అండ్ బిల్లు క్వాలిటీ వీటన్నిటి గురించి చెక్ చేద్దాం ఈరోజు వీడియోలో మరి వీడియో నచ్చితే లైక్ చేయండి ఖచ్చితంగా లైక్ అనేది చాలా ఇంపార్టెంట్ అండ్ అలాగే సబ్స్క్రైబ్ చేసుకోండి పక్కన బెల్ ఐకాన్ని క్లిక్ చేయండి దాంట్లో ఆల్ నోటిఫికేషన్ని ఆన్ చేసుకుంటే నేను పెట్టిన వీడియో మీకైతే తొందరగా అయితే వస్తుంది అలాగే మన టెలిగ్రామ్ డీల్ ఛానల్లో జాయిన్ అయితే అవ్వండి సపోర్ట్ అయితే చేయండి థ్యాంక్ యూ వెరీ మచ్ అన్బాక్సింగ్ చూసేయండి మనకు బాక్స్లో 2 టేబుల్ స్టాండ్స్ అయితే ఇచ్చారు ఇది మీకు చూడడానికి వచ్చేసి మెటల్ మాదిరిగా అయితే కనబడుతుంది బట్ మెటల్ అయితే కాదు చూసారు కదా సౌండ్ ఎలా వస్తుంది మెటల్ కాకుండా సౌండ్ ప్లాస్టిక్ తోటి దీన్ని అయితే బిల్డ్ చేశారు ప్లాస్టిక్ సౌండ్ అయితే రావడం అయితే జరుగుతుంది బిల్డ్ క్వాలిటీ బాగానే ఉంది మనకు కొంచెం ప్రీమియంగా అయితే అనిపించింది లుక్ పరంగా వీటి పరంగా అలాగే మీరు ఇక్కడ చూస్తున్నారు కదా ఇది వచ్చేసరికి వాల్ మౌంట్ మనకు బాక్స్లో వాల్ మౌంట్ అయితే ప్రొవైడ్ చేస్తున్నారు TCL ఇది ఒక గుడ్ థింగ్ అని చెప్పుకోవచ్చు కొన్ని బ్రాండ్స్ అయితే మనకు వాల్ మౌంట్ అయితే ప్రొవైడ్ అయితే చేయవు మనం అదనంగా ఒక 500,000 అయితే ఎక్స్ట్రా అయితే పే అయితే చేయవలసి ఉంటుంది సో ఇది ఒక గుడ్ థింగ్ వాల్ మౌంట్ ప్రొవైడ్ చేయడం టీవీ ఆన్ చేయాలంటే పవర్ కేబుల్ అయితే కావాలి కదా సో పవర్ కేబుల్ కూడా ప్రొవైడ్ అయితే చేశారు ఆడియో వీడియో కేబుల్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు కేబుల్ స్టాండ్స్ ఇచ్చారు బట్ స్క్రూస్ కావాలి కదా ఫిట్ చేసుకోవాలనుకుంటే ఇక్కడ 4 స్క్రూస్ అయితే ఇచ్చారు ఈ 4 స్క్రూస్ తోటి మనం ఫిట్ అయితే చేసేసుకోవచ్చు రిమోట్ గురించి అయితే ఖచ్చితంగా అయితే మాట్లాడుకోవాలి సో వీళ్ళు మనకు ఒక ప్రీమియం రిమోట్ అయితే ప్రొవైడ్ చేస్తున్నారు మీకు క్లోజప్ అయితే చూపిస్తున్నాను చూడండి చాలా ప్రీమియంగా అయితే ఉంది అండ్ బిల్లు క్వాలిటీ ప్లాస్టిక్ మేడెడే అయినా కానీ చాలా బాగా ప్రీమియం లుక్ తోటి అయితే తీసుకొని అయితే వచ్చారు మీకు అన్ని డెడికేటెడ్ బటన్స్ అనేవి ప్రొవైడ్ అయితే చేస్తున్నారు మీరు ఇక్కడ కింద మీరు చెక్ చేశారనుకుంటే OTT అప్లికేషన్స్ కూడా డెడికేటెడ్ బటన్ ప్రొవైడ్ చేస్తూ వాళ్ళ యొక్క ఓన్ TCL ఛానల్ యొక్క డెడికేటెడ్ బటన్ కూడా ప్రొవైడ్ అయితే చేశారు అలాగే గూగుల్ అసిస్టెంట్ కూడా ఒక డెడికేటెడ్ బటన్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు అండ్ బ్యాక్ సైడ్ చాలా సాఫ్ట్గా నీట్గా క్లీన్గా ప్రొవైడ్ అయితే చేయడం అయితే జరిగింది సో మొత్తానికి ఈ యొక్క TCL రిమోట్ లుక్ అండ్ ఫీల్ చాలా బాగుందని చెప్పుకోవచ్చు TCL రిమోట్ వర్క్ కావాలంటే బ్యాటరీస్ కూడా కావాలి కదా 2 బ్యాటరీస్ కూడా ప్రొవైడ్ అయితే చేస్తున్నారు మరి టీవీ వారంటీ గురించి మాట్లాడుకోవాలంటే మనకు 2 years వారంటీ కార్డ్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు టీవీ యొక్క ఫుల్ ఇన్ఫర్మేషన్ తెలుసుకోవడం కోసం మనకు ఒక యూజర్ మాన్యువల్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు దీన్ని బట్టి మీరు టీవీ యొక్క ఇన్స్టాలేషన్ అన్ని డీటెయిల్స్ అనేవి దీంట్లో ఇవ్వడం జరిగింది బ్యాక్ సైడ్ మీరు ఇలా చూడవచ్చు ఇది ప్లాస్టిక్ తోటి బిల్డ్ అయినట్టు అనిపిస్తుంది ప్లాస్టిక్ తోటే బిల్డ్ చేయడం అయితే జరిగింది అండ్ ఇక్కడ కూడా మనకు ప్లాస్టిక్ అయితే ఇచ్చారనమాట సో కనెక్టివ్ పోర్ట్స్ అనేవి మనకు ఈ యొక్క సైడ్ అయితే ఇచ్చారు ఇక్కడ చెక్ చేద్దాం చూసారు కదా ఇక్కడైతే ప్రొవైడ్ చేశారు మీకు బాటమ్ పొజిషన్లో మనకు ఆప్టికల్ పోర్ట్ అయితే ఇచ్చారు పైన 3.5mm అలాగే AV ఇన్పుట్ పోర్ట్ మినీది అయితే ఉంది కదా వాళ్ళు ఇవ్వడం అయితే జరిగింది ఈ యొక్క బాక్స్లోనే అదైతే కనెక్ట్ చేసుకోవచ్చు లేదా యాంటీనా పోర్ట్ అనేది కూడా ప్రొవైడ్ అయితే చేస్తున్నారు దాంతోపాటుగానే 3 HDMI పోర్ట్స్ అయితే ప్రొవైడ్ చేస్తున్నారు 3 HDMIలో మిడిల్ HDMI పోర్ట్ వచ్చేసరికి ARCకి సపోర్ట్ అయితే చేస్తుంది అనమాట ల్యాన్ పోర్ట్ అయితే ప్రొవైడ్ చేశారు ఒక USB పోర్ట్ మాత్రమే ఇవ్వడం అయితే జరిగింది సింగిల్ USB పోర్ట్ అయితే ఇచ్చారు ఈ యొక్క టీవీలో ఇప్పుడు టీవీ గురించి మనం ఖచ్చితంగా అయితే మాట్లాడుకోవాలి మొదటగా మనం మాట్లాడుకోవాలంటే టీవీ డిజైన్ అండ్ బిల్డ్ క్వాలిటీ టీవీ డిజైన్ అంటే మీ అందరికీ తెలుసు చాలా టీవీస్ బెజల్-లెస్ డిజైన్ మనకు 3 side బెజల్-లెస్ అయితే వస్తాయి అండ్ బాటమ్ పొజిషన్లో ఒక సన్ అండ్ ఫ్రేమ్ అయితే ఉంటుంది ఆ సన్ అండ్ ఫ్రేమ్లోనే TCL బ్రాండింగ్ లోగో అయితే వస్తుంది ఫ్రంట్ సైడ్ మీకు లుక్ మాత్రం ఫ్యాంటాస్టిక్ అయితే అనిపిస్తుంది అండ్ బ్యాక్ సైడ్ బిల్డ్ క్వాలిటీ ఎలా ఉంటుందంటే
ప్లాస్టిక్ బిల్డ్ క్వాలిటీ అయితే ప్రొవైడ్ అయితే చేశారు. టోటల్‌గా ఎంటైర్‌గా మీరు ఎక్కడ చూసుకున్నా ప్లాస్టికే అయితే ఉంటుంది. కనెక్టివిటీ పోర్ట్స్ దగ్గర వచ్చేసరికి కొంచెం ఎంబోస్ అయితే ఉండడం అయితే జరిగింది డిజైన్ విషయంలో. మనకు మంచి డిజైన్ తోటి బిల్డ్ క్వాలిటీ తోటి ఈ టీవీని అయితే తీసుకొని అయితే వస్తున్నారు. అండ్ ఈవెన్ స్టాండ్స్ కూడా మనకు మ్యాచింగ్ అవుతూ ఉంటాయి అన్నమాట. సో స్టాండ్స్ అనేవి కూడా మనకు ప్లాస్టిక్ తోటి అయితే బిల్డ్ అయితే చేశారు. సో డిజైన్ బిల్డ్ క్వాలిటీ ఇలా అయితే ఉంటుంది. అండ్ ఈ టీవీ ఓఎస్ వచ్చేసరికి మనకు మీ అందరికీ తెలిసిందే గూగుల్ టీవీ ఓఎస్ అయితే వస్తుంది. గూగుల్ టీవీ ఓఎస్ అంటానికి మనకు చాలా స్పీడ్గా అయితే ఉంటుంది. అందరికీ ఈజీగా అర్థమయ్యే విధంగా డిజైన్ అయితే చేయబడిందన్నమాట. అండ్ అలాగే మనకు లాట్స్ ఆఫ్ యాప్స్ అనేవి కూడా ఈ యొక్క గూగుల్ టీవీలో అవైలబుల్గా అయితే ఉండడం అయితే జరిగింది. దానికోసమే ప్రత్యేకంగా వీళ్ళు ఒక యాప్ సెక్షన్ని మనకి ఇక్కడ ప్రొవైడ్ అయితే చేస్తున్నారు. ఈ యొక్క యాప్ సెక్షన్లోనే డిఫరెంట్ యాప్స్ అయితే మీరు సెర్చ్ అయితే చేసుకోవచ్చు, లేదా కేటగిరీస్ వైజ్గా కూడా మీరు డౌన్లోడ్ అయితే చేసేసుకోవచ్చు ఈ యొక్క యాప్ నుంచి. అండ్ అలాగే ఇది గూగుల్ టీవీ మనకు ఇంటిగ్రేటెడ్ ఆండ్రాయిడ్ 11 తోటి అయితే తీసుకొని అయితే రావడం అయితే జరుగుతుంది. సో అవుట్ ఆఫ్ ది స్టోరేజ్ వచ్చేసరికి మనకు ఒక 7 GB ఆర్ 8 GB వరకు అయితే ఇవ్వడం అయితే జరిగింది ఈ యొక్క టీవీలో. మరి పిక్చర్ క్వాలిటీ గురించి మాట్లాడక ముందు అందరూ అయితే అడిగేది ఏంటంటే మోడ్స్ ఏమున్నాయని అడుగుతుంటారు. మోడ్స్ అనేవి వీళ్ళు ప్రత్యేకంగా ప్రొవైడ్ అయితే చేయట్లేదన్నమాట. ఈ యొక్క P635 Pro సిరీస్లో చాలా రకాల వీడియోస్ అనేవి పెన్ డ్రైవ్తో చెక్ చేశాను. అండ్ అలాగే యూట్యూబ్ నుంచి అయితే చెక్ చేయడం అయితే జరిగింది. అలాగే అప్ స్కేలింగ్ లెవెల్స్ చెక్ చేసుకోవడం కోసం నేను ఒక TV9 480 పిక్సెల్ రెజల్యూషన్ ఉన్న వీడియోని కూడా డౌన్లోడ్ చేసి ప్లే చేయడం అయితే జరిగింది ఇక్కడ. సో మీరైతే ఇక్కడ క్లియర్గా అప్స్కేలింగ్ లెవెల్స్ కూడా చెక్ చేసుకోవచ్చు. నాకు బెటర్గా అనిపించింది. అప్స్కేలింగ్ లెవెల్ కూడా ఓకే 480ది ఈ యొక్క 55 ఇంచెస్ టీవీలో ఇంత అప్స్కేలింగ్ చేయడం అనేది ఒక మంచి విశేషం అని చెప్పుకోవచ్చు. అండ్ అలాగే పిక్చర్ క్వాలిటీ గురించి మాట్లాడుకున్నట్లయితే పిక్చర్ క్వాలిటీ 4K HDR కంటెంట్ అనేది చాలా బెటర్గా మనకైతే ప్రొవైడ్ అయితే చేస్తుంది. ఆప్టిమైజేషన్ లెవెల్ కూడా చాలా బెటర్గా అయితే ఉన్నాయి. కలర్స్లో అయినా కానీ, డైనమిక్ లెవెల్లో అయినా కానీ, షార్పర్లో అయినా కానీ, ఇంకొకటి బ్లాక్ లెవెల్స్ అయినా కానీ కూడా చాలా బెటర్ వేలో ప్రొవైడ్ అయితే చేయడం అయితే జరుగుతుంది ఈ యొక్క P635 Pro 55 ఇంచెస్ టీవీ. అండ్ మరి ఆడియో గురించి మాట్లాడుకున్నట్టయితే ఆడియో వచ్చేసరికి ఇది 55 ఇంచెస్ టీవీ కాబట్టి మీకు 56 వాట్స్ ఆడియో అవుట్పుట్ అయితే వస్తుంది విత్ డాల్బీ ఆడియోనే. 55 ఇంచెస్ అండ్ 65 ఇంచెస్ 75స్లో ఈ యొక్క 56 వాట్స్ అయితే ఉంటాయి. 43 ఇంచెస్ అండ్ 50 ఇంచెస్ టీవీలో మాత్రమే మీకు 24 వాట్స్ ఆడియో అవుట్పుట్ అయితే ఈ టీవీలో అవైలబుల్గా అయితే ఉంటుంది. అండ్ ఇంకొకటి ఈ టీవీలో మనకు ఒక సపరేట్ డిఫరెంట్ యాప్ అయితే ప్రొవైడ్ చేస్తున్నారు. ఇదే TCL ఛానల్ అనే యాప్. ఈ TCL ఛానల్ అనే యాప్లో మనకు డిఫరెంట్ మూవీస్ని సజెస్ట్ అయితే చేస్తుంది. బట్ అవి ఏంటంటే మనం ఈ యొక్క టీవీలో లాగిన్ అంటే సబ్స్క్రిప్షన్ తీసుకొని అయితే ఉంటాం కదా, అవే అక్కడ అయితే కనబడుతుంటాయి. అవి క్లిక్ చేసి ఖచ్చితంగా మనం సబ్స్క్రిప్షన్ తీసుకున్న యాప్లోకి వెళ్ళేసి మళ్ళీ ప్లే అవుతుంది. అండ్ అలాగే మనకు కొన్ని లైవ్ టీవీస్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఆ లైవ్ టీవీస్ మనం వినని అండ్ మనం చూడని లైవ్ టీవీస్ అనమాట. సో అవి అయితే ఉండడం అయితే జరిగింది. అండ్ ఇంకోటి మన యొక్క మొబైల్లో ఉన్న ఫొటోస్ అయినా కానీ, వీడియోస్ అయినా కానీ ఈ యొక్క TCL మ్యాజిక్ కనెక్ట్ నుంచి కనెక్ట్ అయితే చేసేసుకొని ప్లే అయితే చేసుకోవచ్చు. సో మీకు వైఫై అనేది చాలా ఫాస్ట్గా అయితే ఉండాలి కంపల్సరీ. పర్ఫెక్ట్గా షేరింగ్ కావాలి, కాస్టింగ్ కావాలి అన్నట్లయితే. సో ఇలా ఈ యొక్క టీవీని అయితే తీసుకొని అయితే వచ్చారు. మరి డిస్ప్లే వచ్చేసరికి డిస్ప్లే యొక్క ప్యానల్ గురించి మాట్లాడుకోవాలంటే ఇది VA ప్యానల్ అండి, IPS ప్యానల్ అయితే కాదు. సో VA ప్యానల్ అనేది బ్లాక్ లెవెల్స్ అనేది, కాంట్రాస్ట్ లెవెల్స్ అనేవి చాలా బాగా ప్రొవైడ్ అయితే చేయగలుగుతుంది. టీవీ ప్రైస్ ఎంత అని అన్నట్లయితే ఈ టీవీ ప్రైస్ సరికి 38,990 రూపీస్లో మనకు ఈ యొక్క చింతల్ సన్రైజ్ ఎంటర్ప్రైజెస్ షోరూంలో అవైలబుల్గా అయితే ఉంటుంది. మీ అందరికీ తెలుసు, నేను ఆల్రెడీ TCL అడ్వాన్స్ లెవెల్ కలిగిన 645Q LED టీవీని 55 ఇంచెస్ టీవీని అన్బాక్సింగ్ అయితే చేశాను. ఆ వీడియోలో మీకు చెప్పిన విధంగానే ఈ యొక్క సన్రైజ్ ఎంటర్ప్రైజెస్ అనేది చింతల్ రోడ్ షా థియేటర్ అయితే ఉంది కదా, మల్టీప్లెక్స్ షా థియేటర్. ఆ షా థియేటర్కి ఆపోజిట్గా అయితే ఉంటుంది. పక్కనే బిగ్ సి షోరూమ్కి అయితే ఉంటుంది. సో మీరు షా థియేటర్ దగ్గరికి వచ్చేసి బిగ్ సి ఎక్కడన్నా కూడా మీరు ఈ యొక్క సన్రైజ్ ఎంటర్ప్రైజ్ షోరూమ్కి అయితే రావడం అయితే జరుగుతుంది. సో ఇలా మీరు ఈ యొక్క షోరూమ్కి వచ్చేసి ఇచ్చేయండి ఈ యొక్క టీవీని. మీకు బెస్ట్ వాల్యూ ఫర్ మనీ టీవీ కాదా మీరు చెక్ చేసుకోవచ్చు. మరి ఇంకెందుకు ఆలస్యం, వచ్చేసారైతే అనుకుంటున్నాను. ఇక్కడ కనపడుతున్న ఫోన్ నెంబర్కి అయితే కాల్ అయితే చేయండి. ఏమైనా డౌట్స్ ఉన్నట్లయితే ఇంకా డిస్క్రిప్షన్లో వీళ్ళ యొక్క అడ్రస్ కూడా ప్రొవైడ్ చేస్తున్నారు, మీరు ఈజీగా ఇక్కడికి రావడానికి. ఇదన్నమాట TCL P635 Pro సిరీస్ యొక్క 55 ఇంచెస్ టీవీ అన్బాక్సింగ్ అండ్ రివ్యూ. మరి వీడియో నచ్చితే ఒక లైక్ అయితే ఇవ్వండి, షేర్ అయితే చేయండి, సబ్స్క్రైబ్ అయితే చేసుకొని పక్కన బెల్ ఐకాన్ని ఆల్ అనే ఆప్షన్లు అయితే పెట్టుకోగలండి. థ్యాంక్ యూ వెరీ మచ్, లవ్ యూ ఆల్.